给你操作我的小费，你说老张没有啊？老板，这玩意儿哪个是对？不妙了呗，都是人家现在来了，哎呀，头发怎么也落下了？哎呀，我人呢？不妙呢？不毛不呢？现在不嘞？最后要的是真的，哎呀！你那边哪里去？受不了啥表呢？我不表了。假如说在读书会的，你妈下去的我，都让那那浪费了。那几天不录音，对不啦？都没用的。下表了哟，不录音对的不？对的录啊音对啊，现在说闹对啊。给他发没了。还有你家那边五五秒啊对。五秒五啊五秒的跳了就浪费。还有不够就是。到了等一下的话可能我说这样这样是哪个多人呢都要表了。小五秒的多起来光哦。就是我天哪比如他是他的没有没有你的这个啊我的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 有的啊这里不能没没这样你也这里边呀这里边呀的对看到我理解他的那修行路这样的嘛哈这里路这样你修作那些别的地方这样路是这样这样的路路的是吧路嘛这里面没有没有这样路不妈妈路到了一毛毛了，三万税务嘛，对他，我哪万税务呢？三万。这拉表了，他现在老几有毛病了，他现在多一年多了，哎呦，还有八万税务的，这个里头要六万六，这个里头说，就变现不六万六，人家就表，当然呗。这个里边又就变了，那我的吧，谁有你不管就加了，那我另外添你了。到了一批的，这里边的没人就叫，但是这样叫人，没人没吧？这里没你怎么干了吧？没得有没？看这个你用了这边压力没？这边压力行吗？那个日边啊，这样哦，这里没人，不要你表白吧，好了。啊，是。在那表来，要谁有你嘛？另外人说，阿德里亚的，阿达人在那忙活呢。这里嘛，都是这样的嘛，表路。啊，朋友嘛，都你也见了呗。都怎么也去天天打，天天打，多这样是不？跑进来读书哎，在第二首歌，第二地方来读啊，找到老包标准。在跑进谁有嘛？读啊标准，第二地方的每一位都过来收八块钱，我的哥，是不是？啊，跑进来你也加，那我的嘛不？哎，天天打，哎，那看那老啊了，都你妈求助，骗你，求助你了，我嘛。天天打骂多的，你说没有而且第二人表现来，多少人来玩了？哎，天天比我比如说，那个表了，我说第二人的，说第二还是五多少？
แต่เราไม่รู้หรอกเราดูว่าสาวหรือว่าผู้ชายหรือสาวเท่านั้นเองเราดูว่าผู้ชายไม่รู้ว่าที่ขนาดว่าสิ่งที่พันยาเขาเรียกยีเลยเนี่ยแต่เราเรื่องตัวเนี่ยนี่เปลี่ยนเรื่องสิ่งที่อายุเลยเฉยๆยีเสียเดี๋ยวตัวเราผิวว่าเราไม่รู้เลยเราได้เนี่ยเปลี่ยนอะไรกันเจ้าแต่เราไม่ยีเลยแต่เราไม่รู้ว่าผู้ชายเปลี่ยนอะไรเด็กผิวเจ้าเราหวังว่าเราเตะว่า เอลูทารีไม่หนีไปเมลูทารีเปลี่ยนยาเลยใช่ไหมเดี๋ยวไม่อยู่ดีเพราะเรามาอุตส่าห์มาดูเบียร์อะไรเอ้ยคือเบียร์เรามาหมูเดียวมาอุ้งเลยเอ้ยดาราเอลูเบียร์เนี่ยไอ้สมัติเรื่องเบียร์เอลูทารีอะไรกินกันดีวะเดี๋ยวเลสเอลูเบียร์อุ้งมาดาริยาทารีทารีไปยาวุ้งเนื้อดีเรียนนิวทารีอะทารีอะมาดาริยาเจ้าเนี่ยมีอะไรบ่ ไอ้เรื่องเดียวกันเนี่ยถ้าเชื่อเรื่องมันนี่รู้ว่าไอ้เราเบียร์เราบ่โอ้เชื่อมันนี่รู้ว่าตัวกูก็เชื่อนะเนี่ยมาล้วนอะไรแต่ว่าอุตส่าห์ยืมรถยนต์ลอยไปมาแต่ไม่ยอมเบียร์เลยเชื่อมาบัวเนี่ยดูซะตัวเดียวนี่เจ้าเดียวนี่รู้ว่าเตะชิบมาบ่ได้เตะยันมาบ่ได้เบียร์เลยไม่รู้ยังอะไรสิ่งตัวไอ้เรื่องที่เดียวเปลี่ยนยัง เออซื้อว่าเปลี่ยนแล้วเปลี่ยนแล้วที่ตรงตรีมีอะไรอยู่แล้วเราก็ตรีอยู่ดีอ่ะโอ้ที่เบียร์เราซื้อเรามีอะไรอยู่แล้วเราอยากเอาเรียดูเรียนนี้ตรีเนี่ยขยันเราเนื้อที่ไปซื้อไปเรื่อยๆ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 เรื่อย
တိတ်ဝင်စတော့များများရှိသွားသွားဒီဟိုးတို့ဘာလို့သွားပြီးတော့ဟောရိုင်းအဲ့ဒီကတည်းကသွားသူအပောက်ဖားမထားအဲ့ဒါသူတရားတွေကဒီဖွဲ့ကြသူမှိန်ပြီးတော့ဒီမှာစိတ်ဆိုင်နောက်ခါရောအဲ့ဒီကတိတ်ခွေကုန်တော့ဒီပြန်သူတို့တိတ်ခွေတို့ယူပြီးတော့ထဲကက်ကက်အဲ့တော့သူဟိုတို့ကဘုရားရှိမှသူပရိသတ်တို့ကရွတ်ထားတယ်ပေကြီးဆက်တော့ဖြစ်တယ်အဲ့ဒါသူကဒီကိစ္စကိုဒါသူရွှတ်ထားတာပဲသူကသူသိပြီးတော့ကြာသွားအောင်ဆိုပြီးတော့ထဲ့တာပဲသူကထဲ့လို့ခွင့်ပေးတယ်တက်လို့လက်တာရုပ်တာမထဲ့နဲ့အဲဘာလဲလို့သူတို့ပြီးတော့ကက်ကက်ကိုလည်းတို့ပြန်မထဲ့နဲ့နောက်တစ်ပုတ်ပြီးတော့အဲ့ဒါကိုထုတ်လိုက်ထုတ်လိုက်ပြီးတော့တရားတိတ်ကိုထဲ့တော့မှသူကအေးလို့ဆိုအဲ့ဒီလိုမှအဲ့ဒါဆုသွားရဲနဲ့တစ်ချက်ပဲတော့လိုက်တယ်ထိသွားတာလေတရားဆုသွားတယ်ဟုတ်လားတော့တခုတော့ရှိတယ်အလေးကျလုံထားအဲ့ဒီအချိန်ကြရင်ဖြစ်တဲ့သဘောကဒီကပရာရိ၅ခုမျက်စိနားနှာလျှာကိုယ်ငါ့ကိုချုပ်တယ်တရားနည်းရမှန်ပါတယ်။နောက်ကျလို့ရင်းကသိကြနေမလဲဆိုတော့လူသင်္ကန်းကြီးကိုစက်ဝင်ကြီးချုပ်တယ်။စက်ဝင်ကြီးချုပ်ရ၃ရက်ပြန်နေပဲပေါ့လေ။ဘောတော်ဝင်ကြီးချုပ်တယ်မရလို့ပြုလို့မရတော့ဆိုနှစ်ရက်ဒီလိုဆိုတော့ဖြစ်တယ်။ဟောတော့တရားနည်းတော့ဘာဖြစ်ဖြစ်ပေါ့လေ။အဲဒီပရာရိမောက်ချုပ်သွားတာ။အဲဒီမျက်စိကလည်းမမြင်တော့ဘူး။နားလည်းမကြားဘူး။နှာခေါင်းလည်းအနောက်မရဘူး။ရှားလည်းပဲရတာမသိဘူး။ကိုယ်လည်းပဲတွေ့တယ်ရှိတာမသိတော့ဘူး။အဲဒါမျိုးချုပ်တာတော့သတ္တဝါတွေပုံမျိုးပဲ။မနှောဝင်ကြီးမချုပ်ဘူး။မနှောဝင်ကြီးဆိုတဲ့ဥစ္စာကစိတ်စိတ်ထုတ်သွားတယ်ဆိုတော့ဝิญဉ်ထုတ်သွားတယ်လို့ပြောတာဟုတ်ပါတယ်ရှားလို့ပြောတာဝิญဉ်ထုတ်တာလောကတော့လက်ထွက်တယ်တာပြောတာဟုတ်အဲ့ဒီစိတ်ဟာသူကသိတတ်တယ်ဆိုတော့အခုလာတော့ပတာရုပ်ငါးခုကသက္ကုဇပရိသရူပိသဥပ္ပဒိသက္ကုဝิญဉ်လားအသိသိမလို့မျက်စိဆိုရဲသက္ကုပတာတွေကိုရှေ့နေခြင်းကဲသက္ကုပတာတွေကိုထုတ်နေရင်အဆင်မလို့မမြင်တော့ဘူး။ဒီအနိကံဒီကဘာဘာဘာမမြင်တော့ဘူးဆိုတော့ဒါဖြစ်တာ။အဲ့ဒါကိုကြောက်ဘူး။သက္ကုနဲ့ပတ်သက်တဲ့ဝိညာဉ်ထုတ်တာ။အဲ့လိုလိုပဲအသာဒီပါဒီကြားတဲ့ဥစ္စာသောတာဝိညာဉ်ဆိုတာလည်းပဲသူထုတ်ရဲခေါ်တာလည်းမသိဘူးပြောတာလည်းမသိဘူးဘာမှမကြားတော့။သောတာဝိညာဉ်သူ့ရဲ့သောတာဝိညာဉ်ထုတ်တယ်။အဲ့လိုအစဉ်တိုင်းထုတ်သွားတာဟာ။ကာယဝိညာဉ်ကိုယ်ထဲမှာကာယလို့မသိဘူးဘယ်လှည့်ဒီဘက်လှည့်လို့လည်းမသိတော့။ကာယဝိညာဉ်မနောဝိညာဉ်ကနောက်ဆုံးပါထုတ်တယ်ဟုတ်လားမှန်ပါရဲ့ဗျာမနောဝိညာဉ်ဆိုတော့သာစိတ်
ပြိတဲ့စိတ်ပြိပေါ်လေအမိအဲဒီဥစ္စာကမလို့ဆိုစိတ်မှာလာပြီးတော့ဖြစ်တာအဲစိတ်မှာဖြစ်တဲ့ဥစ္စာကဒီအသိဟာအာယုသဝါမှာဆိုရင်ဝိညာဉ်ဆိုတဲ့အသိဟာတောင်းလို့နေရသူတောင်းနေရသကုညာလောတာသကုသောတာကလည်းသူကကာယမနကာယအဲဒီငါ့ဘုရားတောင်းနေရမရှိတော့မရှိအောင်သူရူရဲရှိတော့သူတခုလည်းရှိတော့ရုပ်ကူးချက်လို့တရားထိုင်နေပါလေညာလေဆိုတာစိတ်အပြင်းလို့တော့မတော့ခန္ဓာကိုယ်သတိထားပြီးတော့ခန္ဓာကိုယ်ထားလိုက်ပြီဟုတ်လားသတိထားပြီးတော့ထားလို့ဆိုခန္ဓာမင်းတော့သိဆိုပြီးတော့ထားအဲ့သိတဲ့တစ်စရာအဲ့ဒီစိတ်ပဲဒါတော့ तू ကမျက်စုံတော့ကြခန္ဓာလေးနေအာရုံခုရောက်သွားတယ်ဆိုတော့အဲ့ရောက်တယ်ဒီရောက်သွားတာအပြင်းပဲရောက်သွားမှန်ပါတယ်ဗျာအဲ့ဒါ तू ကရောက်တတ်တယ်အာရုံအဲ့တော့သူတို့တရားထိုင်နေတဲ့ပုဂ္ဂိုလ်ဟာအင်းမတော်အပြင်းအာရုံချုပ်ပြီးတော့ထားရတယ်ဆိုတော့မှတစ်ချက်ချက်ထွက်ထွက်သွားတယ်ဟုတ်ပါဘူးလို့ထွက်လို့အာနေစွာစိတ်ကပြင်းရောသွားလို့ထွက်မသိလို့ပြန်ပြီးတော့ခန္ဓာကိုပြန်သိနိုင်ရင်ဒါလူကောင်းကိုရုပ်ရည်ဟုတ်လားမှန်ပါတယ်ပြန်ထိုင်နေတဲ့ပုဂ္ဂိုလ်တရုတ်အပြင်းထွက်သွားစိတ်တော့ကိုပါဆိုတဲ့အတိုင်းတခါလဲသွားကြပြန်ရည်ကြီးသတိပြန်မရမသိတော့အဲ့ဒီဥစ္စာမျိုးဖြစ်တာအဲ့တော့အဲ့ဒါကစိတ်ခလန့်ခလန့်ပြင်ထွက်လို့ကိုယ်ထဲမှာသိစရာရှိတဲ့ဥစ္စာကိုရက်တိုက်သိမတော့အောင်မှန်ပါပါဗျာ။သိရနည်းစိတ်အပြင်ကိုသိစရာစက်ကလောရခန္ဓာဆိုတော့ကာယမရှိတော့ချုပ်တယ်မှန်ပါပါဗျာ။ချုပ်နေတော့ဒါကသူခန္ဓာကိုယ်ထဲမှာသွားပြီးတော့ကြည့်တယ်။သူသိဖို့အာယုတစ်ခုမရှိတော့ရသူကြားရမလို့မှန်ပါပါဗျာ။သူလေးချုပ်သွားတာ။အဲ့တော့အာရိယငါအာယုငါပါပဏာရုငါဘူးအဲ့ဒီလူကစုံနေအောင်ချုပ်တဲ့နေရာမှာဝိညာဉ်ဆိုတာမျက်စိနဲ့အစင်းနဲ့တွေ့မှမြင်သိဆိုတော့ဒီစိတ်ဖြစ်ပါပါဘူး။သက္ကုဆိုတဲ့မျက်စိပလာလေးကချုပ်သွားလိမ့်။လူအောင်ဆိုတာဆင်းရလဲချုပ်ပြီးချုပ်တယ်။ဒီဝိညာဉ်ပဲသွားမယ်။ဟုတ်ပါလား။ပါပါဘူး။ဒီပြင်သောတာကနာဒီဝကာဒါလည်းသွားကြတယ်။ဘဝတွေလည်းဒီလိုပဲချုပ်လဲဆိုသူပဲသွားတော့ဘူး။သူကဝိညာဉ်ဆိုတဲ့ဥစ္စာအာရမဏဥစ္စာလားဒီအာယုသိရရှိရင်သိမယ်။သိရရှိတဲ့နေရာသိရပြီးချုပ်တယ်။ပါပါဘူး။အဲ့တော့ဒီကနေပြီးတော့သူအပြန်လဲသွားကြရမရှိခန္ဓာကိုယ်ထဲမှာလည်းပဲအခုတော့ပါတာရုပ်တွေပါလိချုပ်သွားဖြစ်နေတဲ့အခါကျတော့ဒီအသိဒီခန္ဓာကိုယ်ထဲမှာသူလေ့ကျင့်ထားလို့ခန္ဓာကိုယ်ကဖောက်ပြန်တယ်လို့ပြစ်တယ်လို့ဒါကြီးကစုဝါသိရမယ်ဆိုတော့အလေ့ကျင့်စီလာရဲ့အဲ့ဒီမှာသူသိနေပါပါဘုရားဟုတ်လားသူသိနေမယ်အဲ့ဒီမှာသိနေရမကိစ္စဘူးသူကတခါတည်းအပြန်အားကြီးကာယဝိညာဉ်မှာချုပ်သွားပြီဆိုတော့သိနေရမရှိတော့ဘူးရှိတော့ဆရီမကနောက်ဆုံးစိတ်ဖြစ်တဲ့နဲ့ချုပ်တော့အဲ့ဒါဒီအသိတစ်ချက်သတိရပြီးတော့သူဦးမော်မှာဆိုတော့ခန္ဓာကိုယ်ထဲမှာမျက်စိနဲ့မြင်တတ်တဲ့သက္ကုဝိညာဉ်မဖြစ်ဘူးသက္ကုပ္ပတ္တိကိုချုပ်ပြီးသောတာနာနဲ့ကြားတဲ့ဥစ္စာချုပ်ပြီးခန္ဓာနှကောင်းအနှဲရတဲ့ဥစ္စာချုပ်ပြီးခြင်းဝါဆရာနဲ့သိရမကိစ္စဘူးချုပ်ပြီးကာယဝိညာဉ်ကိုယ်ထဲမှာတော့ထုံနေကျင်နေပူနေတယ်ကြိုက်တဲ့ခဲတဲ့ကိုင်းနေတယ်သိနေတယ်မထုတ်ပဲဟုတ်လားသိနေတယ်အဲ့ဒီဥစ္စာဖောက်ပြန်တဲ့သဘောပါဝညာနဲ့ဆိုတော့ပြည့်တဲ့သဘောကြီးရှုသွားတယ်တစ်ချက်ရှုလိုက်အဲ့ဒီပါတရားရ။မှန်ပါတယ်။ဒုက္ခနာဝရမှာရှုွက်ရှိမှသူကရှုအောင်မဟုတ်ဘူး။မှန်ပါတယ်။ဒါရှုွက်ကကာဝင်ချုပ်သွားရင်မသူရှုလို့မရဘူး။မရဘူး။ရှုွက်မချုပ်မချင်းဘူး။အလေးအကျင့်ရထားလောက်တော့လို့ရှိရင်ရဖို့ရတယ်။ဟုတ်လား။မှန်ပါတယ်။ရဖို့ရတယ်။အဲ့ဒီအရာကိုသူတို့နောက်ဆုံးသတိပြုရမယ်လား။မှန်ပါတယ်။သူတို့ကလေ့ကျင့်တာတော့အလကားမဟုတ်ဘူး။အဲ့ဒီအလေးအကျင့်လုပ်တယ်ဆိုတာလည်းပဲဒါဘဝကအထောက်ပံ့တယ်အမှန်ပါဘူး။အထောက်အကူတွေကိုလောက်ရသိကြမလား။အဲတော့ဒါရီယာကသူတို့ဒီအောင်ရုပ်မခန္ဓာရှိတဲ့သူတွေဟာနောက်ဆုံးသိတဲ့ဒီသွားမလေးလိုက်တယ်။သွားမှာပါ။သွားရင်ကြီးသိတဲ့လို့သိတဲ့လို့ဟုတ်လား။အမှန်ပါဘူး။မင်းတို့တရားရဖို့မရဘူး။ကြီးမသိလို့မရဘူးဘာဖြစ်လို့။ခန္ဓာကိုယ်သိလို့ဆိုတော့ကြီးသိရနော်။ကြီးသိမှာ။အဲ့ဒီသွားရင်ကွာမင်းတို့သွားမဲ့လမ်းကိုလေကျင်အားထုတ်ပြီးတော့ဖွင့်ထားတယ်လေဒီလမ်းတိုင်းမကြရဲအဲ့ဒါကိုတော့ပါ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 
ขานาวะมันเนี่ยอะมาได้ดีถ้าเวลาขานาวะมันเนี่ยบะลุมันเลยตัวผ่องเปลี่ยนไม่รู้เปลี่ยนไม่เปลี่ยนไม่เปลี่ยนไปแล้วอูนาดีบ่มั้ยอะมาก็อะมาบะลุเบยนัดตัวก็มาปลื้อเปลี่ยนเลยอยู่ได้กี่ซ้ําครับตัวอะมาเนี่ยเจ้าอะมาบะลุมันเลยดียุ่งน่ะนะบ่าสุดผ่องเปลี่ยนหมดตีหมดพั่วซี้ได้ขานาวลูโลถึงเลยเดี๋ยวซ้ํามาครับไม่มาอย่าบอกว่าตัวกองกูทีละนวยอกุ้มมา รู้ถึงเลยว่าไอ้มาซะบัวนี่เนาะอกงดิโลถึงเนี่ยปัดไปแล้วอวิชชาปิเสธในคาราผิดไปแล้วไอ้ก็อ้าลงอ้าครับอมาอยู่แล้วไอ้หนูก็ว่าสัตว์เตยเนี่ยดีขนาดบ่มาชุบอยู่ชุบดอกว่าบ่มาครับแต่เนี่ยสอบอย่างไอ้หนูก็ไม่ไอ้หนูก็ขนาดตะบิวไม่เห็นน่ะตะบิวไม่เห็นน่ะที่มาขนาดละกูมาครับ ไอ้เมนไสกอ่ะอำมันผิดทีขันธ์อ่ะอำมันโหดาติไปนี่กูอ่ะลุลุมาบ่เลยมาบ่เลยแล้วไม่ว่าดีมาขันธ์ละกูมากูอ่ะน่ะมามานะไอ้ขันธ์อ่ะอำมันว่าอำมันได้ติดตัวไปกูว่ามาบ่เลยนะแต่เมื่อก่อนเนี่ยตะมารีไม่ไปบ่อูจ้ะตะมารีบอกว่าไม่ใส่งี้นี่ท่าฮะตะมารีก็ไม่ไปไม่ใส่งี้เนี่ยอย่าทําบ่ปะสันน่ะขันธ์อ่ะอำมันบ่ดิตื้อนี่ไปมันได้ได้ติดตัว ซีเรียสกูก็มาลงกูเสียรู้ว่ามีเนี่ยเอ๊ะจังเลยเหรอฮัลโหลกูว่าไอ้นี่ก็ท้องแข็งเสียๆมาลงไม่นานว่าเปียเปียเอาป่ะรวยรู้แค่นี้ขึ้นแต่มาเล่าหน่วยเลยสู้กูว่าบ่าวหลัวเล็บไปพี่แล้วบ่ามาแล้วไม่กูเนี่ยลูกเสียเลยพี่แล้วเผาเปียเปียพี่แล้วตัวแล้วสู้นอกว่านี้ไล่พี่แล้วเอ๊ะๆๆไอ้นี่ได้ไล่พี่แล้วตีตัวเอาป่ะเออรู้เลยว่าอะไรรู้พี่แล้วขันละกูก็ทะเลาะเดียอ่ะมาแล้ว อำมาได้ตัวชื่อนี่มั้ยไม่รู้ว่าติเตียละหมาเอาไล่ไปอยู่ที่ตัวอะไรกันไอ้ดีดีลูกอ่ะกูอ่ะนกูเนี่ยดีเจ้ากูตีตัวไปตีได้ดีขนาดกูเนี่ยอำมาเนี่ยลาเนี่ยโอนาดีตัวโอนาดีตัวบาลาลูตีเอาดีขนาดกูเนี่ยดีกูเป็นรู้ตัวแล้วเผาอย่างไรเปลี่ยนอะไรในตัวนานะดีกูเป็นรู้ตัวแล้วเผาอย่างไรเปลี่ยนอะไรในตัวเปลี่ยนดีกูเป็นรู้ตัวแล้วเผาอย่างไรเปลี่ยนอะไรในตัวตามมาครับกูเอาติติตีตัวอยู่ครับอะไรเลย เอาสิฮานิพินเนี่ยเอ้อตัวเผาเปลี่ยนอะไรเปลี่ยนอะไรเนี่ยพี่นี่ได้ขนาดกูเว้ยเอ้ยยุคสาตาที่ไปเนี่ยอำมาลิพิดาตะระตะตะลูกพี่น้องธรรมบรานี่ปะลอนี่ธรรมบิก็ตัดดอกปาดอกตอนนั้นดอกใครบ่มีว่าวิธีลาไปก็ดิสกุสนุกะไอ้หมู่ดาบ่ดาลูกดาดอกถ้าไม่พบกูอ่ะถ้าถูกนับนี่ลูกพี่เนาะเอ้อตุ๊ละชันลาขึ้นลาลอลูกพี่อ่ะเตียรู้ลาลอ ยกไปบอกว่าจะว่าประมาณนี้ลูกพี่อาถุเวลตัวเตียรู้ดิปะโลนี่ยาไอ้แม่ตัวนี้นั่นแหละถ้าก็ปอลาพี่เนี่ยเทจาก็ปอลากูอ่ะไปกูยังนู่นซาดุปาโรปองลาดีลูกนับอยู่มาผิดลาปาลาลูกตริยาบุตรดันโดนเลาะจ๋าไอ้ลาดีลูกนับลาผิดปอลาลูกตีดาเลาะจ๋าต้องอะถ้าก็เสร็จแล้วเสร็จแล้วก็ว่าตัดโดนโทลูกพี่อ่ะตีอันนี้มาเตียรี่พี่โด เลี้ยงอะไรย่อยพวกนี้ใครมาพูดเลี้ยงตัวตาเลี้ยงวิธีตาไปนับอยู่ย่อยย่อยเสียไม่พูดเดียวพวกเดียวพูดอย่างเดียวพูดที่พี่คนนับอยู่มาตัวอันเดียวผิดตัวนับผิดเจ้าลูกตีดันเล่าแก่เลยเดียวอะไรเป็นบ่เลยขนาดว่าว่าเดียวไอ้ลูกยังบ่เลยด้วยลูกพี่อันนี้อันนั้นยังท่องไทยลูกอ่ะเปียไม่ชูในเรื่องพวกนับอยู่ย่อยย่อยมาพอเดียวกันนับอยู่ย่อยเราตีดันเล่าแก่เลย แต่เหตุเราเตี้ยยี่ตีไปเราปอบไปเราหน้าบีมันหน้าบีมาเลยตีเราโตดาวเลยพี่มาเลยแต่โตดาลูกดาวลูกเนาะแล้วพี่บีเลยแล้วพี่ยาวจำเหนียวเลยจำเหนียวเลยสุดๆจุดหัวเรื่องเล่าเบลดาโลกยี่เตี้ยสูงมาเจ้ารู้ว่าจูเตี้ยเนี่ยปัจจุบันเจ้ารู้ว่าอันนี้เราหน้าเวสเราอันนี้เราสุดๆจูเบลดาเอาเลยพี่เด้อดีรู้โตดาวโตดาวอะไรไปเจ้ารีเลี้ยงมาเราสองเจ้ารี ญาติเจ้าหนอเดียวอาตุเดปัวเขาสู้หนึ่งนามก็ชี้นี่มาผิดผมแต่เราผู้คนละลิจินะลูกลูกบอลอยู่เดี๋ยวนี้สับอยู่เขาสอดดูสอดอีหลาเดตุสกาดด้วยเออลูกผิดลูกผิดวันนี้เจ้ารู้ว่ากูเปลี่ยนลาบีเดอูอจ๋อกระดูกอยู่อจ๋อสกาเฮ้ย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 
်တယ်တက်လားတက်လားဟဲ့ကြောက်ကြ
Come on, the car and I was a little. Tell for machine to bring the car home. But look at what it. I'll do the other picture. Care who? Take no money down. I do job. We will not. Don't know where I live. They are. I was able to move me over to Barney Rudua. The retail is on the air. A boy, look at me. Hola. Tell me. ตัวนี้เปียวได้หมดอ่ะลูกอาโบจีดาโยมเนเนมามาเวลูกอาจจะดีตัวอะกงออกเสียงกูลูกเราอ่ะลูกเราไอ้ล่ะพ่อเลยเส้นเนี่ยเสียวปัดเนี่ยมันเนี่ยก็สุดท้ายมาท้าไล่เดี๋ยวเราหกล้มเราหนีออกเสียงเลยเอาล่ะเอ้ยไอ้เจ้าตัวเนาะจ้าตัวนี้วันนี้จ้ากูเลยลูกีดาสิเราเราบ้าแต่ยังเลวเว้ยเว้ยมันยังมาอารมณ์ยังมาดูจ้าเจ้าเส้นนั่นลิสิเนี่ย ชาวรัวคนเดียวเดียวอู้อู้มาอู้ก็ได้นอกแค่ไหนก็ส่วนใหญ่กูได้ยูน่าอะไรมาบอกอยู่แค่นั้นไอ้หัวเลยเว้ยเสียดียาสกัดอันนี้มาดูสกัดเราคนเดียวเลยโอ้ล่ะปีอ่อนเหรอไอ้ล่ะอู้มาบอกแค่รู้บีสโอแค่รู้ลูกชายเนาะกูจะรู้เสียวเสียววิวสัตว์วัวมันเลี้ยงตัวเลยแต่ละตัวน่ะปีอ่อนเลยแค่นี้เนี่ยเสียดายเจ้าเลี้ยงได้สุดลูกหลังใครเนาะ เขาจะโกชินีกูเสียดายมากเขาเราจะเอาแต่เขาเนี่ยสิเนี่ยน้องคนนี้เนี่ยว่าเลยว่าด่าพี่เลยว่าอย่าให้บอลีที่เจ็ดเดือนมาพี่จะเป็นมาพี่เล่นเล่าลาเรียนเจ็บไปเนี่ยว่าพี่เป็นบอลีเขาคิดว่าตาตาไม่อะไรไหมแค่นั้นเราดูเลยแต่เราทำไม่รู้ที่อ่ะเดี๋ยวผมมาพูดว่าซ้ำว่าล่ะกูไอ้มาบอลีลูกกี่ใจด้วยเชื่อว่าเราไม่ได้นอนหัวกระสอบ สาวนี่ยี่บลูกดูเขาอยู่ในสุดที่อามันดีกว่าเนี่ยเชื่อเลยยักษ์ยันเลยนี่จะเราตีมาเราเรื่องอะไรก็ได้ก็ว่าอีกอันหนึ่งมาทุนนี่เราก็ได้ที่เนี่ยเจ้าสิยาวเจ้าหนึ่งมาเจ้ามาหนึ่งเราไม่อยู่สุดที่ใช่ครับดูตอนเลยไม่จุดรู้มาหมดที่สาวนี่ยี่กี่ตาสาวเราต้องรู้ละเอาเรื่องมาไม่เห็นเราเจ้าเจ้าที่ได้ที่เราได้ยังเจ้าของ ที่เลยที่ลงเดี๋ยวเลยที่ลงมันลงว่าเราใช่ไหมลงว่าเราตัวที่ได้ยังเจ้าลูกที่เสียเราด่าก็เช่นนี้นะกูพี่เราเดี๋ยวอะไรไปสักครั้งเราไปมาถ้าที่เดียวเขาพี่เราไปมาเสียอะไรสิไม่มีด้วยเจ้ามาอีนี่พี่ต้องดูว่าใครกูเป็นลูกไม่รู้กี่สาวเลยเสียงเนี่ยตัวเองฉันรู้เนี่ยมารอดีเนี่ยเรื่องนี้เนี่ยเจ้ามาอยู่เรื่องเนี่ยเขาหนีกันรู้เอ้ ยามาอีกเอาเนาะยาเราบอกพี่ดาวบอกฮัลโหลเขาบีอะไรโอเล่ะอาจารย์สกาวโอเล่ะตัวเจ้าเด็กตัวเจ้าอุตุกันเลยตัวพ่อตัวคนเราเนี่ยลาวิโรไอ้เนี่ยยาวบีอะไรลาดาวมาโอ้แต่จะรู้รู้เรื่องกูรู้เจ้าเด็กตัวเจ้าลูกกันดาวมาลูกอะไรกูเลยเด็กกูเลยเสียงบีดาวอะไรเรื่องนี้ด้วยไอ้รู้เสียงยี่อะไรรู้ดาวตัวกูดาวมันอยู่ไหนวะเอ้ยว่ายามาอีกเอาเนาะดาวมันอยู่ไหนยามาอีกก็มาเปลี่ยวเปลี่ยวลุ่มยา เสียไม่ดีแล้วเลยเปลี่ยวลุ่มยาเลยกูเก่าเก่าตัวเจ้าเก่าเนาะตามมือสิไอ้รู้ไอ้รู้กูว่าจะมาอีกเก่าตัวเพราะอะไรแบบจะพี่นี่เลยมันลุ่มกันไปรู้ไหมอันนี้รู้ไม่รู้อะไรที่ยาเลยมันลุ่มกันยาเลยอุตส่าห์พี่ละจะรู้จักไอ้รู้บ้าไว้สิพี่เสียอาชุกเด็กพวกเราจะนกเล่มจริงเชี่ยวกูยังไม่รู้จักลูกแต่รู้ตัวนั่นละโซ่รู้ว่าเปลี่ยวตัวคนที่ยาลอยลูกอะไรที่ ไอ้รู้แล้วกูเนี่ยเบียร์เนี่ยเดียวแต่ที่ด้วยไอ้อะไรเจ็ดลูกว่าแต่ที่มาตาละเนี่ยเรื่องสามนี่ก็นี่จะรู้ว่ามีอะไรมาลงมั้ยยังจะคู่ไม่มีอย่างไม่เอาข้าวมาเบียร์นี่เลยเบียร์นี่เลยเบียร์น้องส่งเขาเบียร์เนี่ยรู้ว่าอยู่ที่เลยที่ได้เบียร์เดียร์เบียร์จะรู้สู้ดีเปล่าเนาะเขาอยากมุ่งรู้ว่าป่าเบียร์เดียร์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 รู้สู้ว่าเอาเสียนี่จะรู้ข้าวว่าเบียร์เปล่าเข้าใจ เปลี่ยนอยู่ระดับเดียร์เดียร์ขนาดกูชูระกูว่ากูเนี่ยไอ้รถเดียร์เนี่ยขนาดกูน้าอามาลังจังหวัดฮัลโหลเปลี่ยนเลยไม่มาอามาในที่รู้ขนาดกูว่าตัวเองดีสู้กูให้พี่เด็กขนาดกูจะบอกว่ากูเปลี่ยนว่าชูเรื่องนี้นี่ไม่กูเรียกเขาเปลี่ยนรู้ที่เรียกขนาดกูที่รู้กูต้องเสียกูมากกว่าเขาเปลี่ยนเขาเปลี่ยนรู้เขาเปลี่ยนก็กูว่าเราไม่มาดามกูกูมีเนี่ยมีกูมา รู้อะไรมัวอะไรเสียงดูอะไรบูอะไรอะไรเขาเรียนใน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 ที่ยังสั่งก่อนนี่ใช่ไหมเขาเรียนอะไรอ่ะมันเนี่ย
ก็มันมาเนาะอามาเลียพี่เนาะตัวมาวะไล่เนาะเผาเนี่ยเผาเนี่ยไล่ดิอ่ะมันมาเลยเนาะเป็ดเลยเป็ดเลยโลเป็ดเลยโลชุดวันเป็ดเลยเป็ดเลยเป็ดเลยก็ลุกเนี่ยละหมูตู้เนี่ยเป็ดตัวเนี่ยหมูเดียวตัวมันจะตู้เนาะไอ้ก็เป็ดบาละเป็ดบาละตู้เย็นเนี่ยอ๋อขนาดว่าเผาเนี่ยมันก็เป็ดเนี่ยตัวเป็ดจะใช้ไม่ใช่บาละอ๋อใช่ซูมาเนี่ยรู้เนี่ยไปงัวต่อดาวจะสั่นรู้ไปเนี่ยก็รู้เดียวขนาดว่า เออกิเลสอะไรแต่สมุทรเดียวเพี้ยนดาวีโร่ไปเอาดีได้ด้วยตีกันหน้าปริญญากูมีอาวุธอะไรได้ด้วยตีหน้าปริญญาแต่รู้ความจริงว่าดาวว่ารู้กูอาวุธอะไรอ่ะตีอะไรแก่เพี้ยนเจ้าข้านาบุเวอยู่ยาเดียวลูกว่าไม่ใช่เลยข้านาบุเวลูกที่ข้านาบุโมมาตัวเราตามุ่งเนี่ยมุ่งลูกยังมุ่งเพี้ยนข้าวตัวเราอย่างเพี้ยนข้าวตัวเราบลูว่าลูกเลยส่วนเนี่ยละลูกเพี้ยนข้าวดาข้านา เนี่ยละดีเพียวดีปลุกออกมาเพี้ยนเจ้าเลยอะไรเราพ่อเนี่ยละลูลูเขาเลยเพี้ยนตัวเราข้าวโอ้ยสำหรับเพี้ยนนี่เราพ่อเลยเพี้ยนนี่เด็กข้าวโอ้ยอยู่เรียนไม่ใช่ยากเรียนไม่ใช่เรามาว่าตัวเราตัวเรียนเรียนรู้ใจข้าวโอ้ยเพี้ยนเจ้าเนี่ยอยู่ยากเนี่ยอยู่เราเช้าไปเลยเช่นนี้ก็รู้เอ้าเราอยู่เพี้ยนตัวเด็กข้าวโอ้ยกูตัวเนี่ยเขียนเนี่ยเหมือนเนี่ย ก็是你路路天天这样子过来的时候，哎，那里阿公，阿姐那不发了，哎，路去到看到我阿妈的我了，看到阿妈，看到阿爸我阿妈，我阿妈就弄，哎呀，阿妈的爸爸，来个破米了，肩膀裂了不，多辛苦的来着，懂吧？懂吧？就这天嘛，几天他那给啥嘞？啊，几天他给啥？那几天嘛，阿妈既然发起来过，阿妈我来给他做衣服嘛。 啊！你他妈的，那个暖炉里边出炉了呗？白那个你就自己对嘛包？对啊。那我那好嘛不？那我那好着不着？一天他那块头，我进来就一堆方便。旁边那老的送来看到我，旁边老的也方便。当然。咱包里那老的谁那不是为我了？当然。他就啥子？你别在那我别在那，给我怎么包住手啊？然后你说。当然。那个，明明是手啊，那给啥的？肉酱放里边着。 在手术间，我包里的老保护看到我啊，洗手澡嘞，洗在在里头啊，那个啥。哎，罗弟弟也是嘛，撇的给啥，撇大包。我就是咱有包里头啊，而且那我看到个啥，哎，我，他表叔面那个，我给，走了。我给你讲，你说的我模糊，我都忘记，几秒空的包里头，你说人家谁家都晓得，肯定我给你，因为那不是干那这些呢。 干嘛不得动嘛？没往我蹦着看那个你记不着，没铺那种没别扒就是，啊。老些都是这么聊，反正你老口都是忙了，不要，反正面里面这样面忙了还要面。老老古个怎么干哟？是不是？还有这个啥子呀？老古个的古话的怎么干？别说别，这样的别这样古的。再说老古个的那来哟不？ มาเลยว่าปุริวันนี่บ้างเอ้ยอะไรเลยโอ้เนี่ยดูเล็บโตเลยอันนี้ปรมาภูติอันนี้มีอะไรเนี่ยจะมาดูจะมาปุริปัดนะเอ้ยอันนี้มีอะไรเนี่ยสบายจะมากายมีเนี่ยจะมากายมีเนี่ยจะมากายมีมาพยาเสกมีเนี่ยเอ้ยเรื่องนี้มีอะไรบ้างเราดูตัวเดียวเนี่ยเดี๋ยวจะดูที่จะมาเนี่ยสบายจะมากายส่วนตัวเดียวก็ดีมีตัวทุกตัวมันเอาเยอะ ปฏิมีนี่มีไอ้ว่าเราไม่เนี่ยไม่รู้แต่เราไม่เอาที่สุดหรอกว่ากี่รูปเยอะหรือเปล่าที่อีเดียวปฏิโรมาสังกัดกันนะตุ๊กตาเราขอเพียงเนี่ยวะว่ากี่รูปเยอะหรอเขาล่ะไอ้ฟังปฏิโรว่ากี่รูปเสียดีกันนี่เสียบีเป็นเพื่อนกูเกิดว่าปฏิโรปฏิโรนุปันตุ๊กมาเฮ้ยเด็กน่าสนใจปฏิโรก่อนเลยนักวันนี้ไล่เด้อไล่ปฏิโรพยายามพยายามดูไล่ปฏิโรเสียคน哎，你不够的，嗯，俺不要面的毛的。虽然说出来比较难，要培养不了了，培养俺不要面的毛的，是吧？好了，不那个，不那个，我给你有标准的，哎，对吧？哎，那虽然说那方面来，那过去吧，啊，不是咱那平娃娃那老婆那办的便宜，哎，我老婆还得吃瓜，买菜的，皮蛋吃的。啊，那因为，要是那个电视里，白灰白灰，我的呀，俺们那有那些啊，我有些。
ต้องจะตาลนาสุรเงาพยาตู้มาได้ไล่น่ะเล่นเนี่ยปู่ว่าเงาพยานักกะพี่แล้วจำมาที่บ่ไปกูไปกูปัดดิไปกูเจตารู้ไปกูลาเราไปกูมีได้ยกอีกแม่ดิจำมาพระมาติยอจรุพยาเล่ทักกะพยาหูมีเนพยาหูไม่มีหมู่เตียวไม่เอาไม่เอาเมษาพยามาชื่อแต่หนอ ตาเรปรีนุอะดุเรซียานุเรตาราเคบอลิเตียวเคติเนปองเลียงาเกงาหยาลอไซมาพะยาหูมะเมมูเตียะเมนเนยานาริเมยเกพะยาเลไซกาพะยาเมนเนเตียะเมนเนตายานาเกทาละพะยาเลไซกาบาผิดลุพะยาเมนเนเตียะมะเมมูปาวะผิดพะยาเมซาพะยามะชีดาละจุดดอรอพะยาเมนเกละมะชีพะยาเมมูลุ ไม่พูดในบางทีเตียกิจอ่ะตาเราเบียดเช่นนี้เตียกิจเมื่อพอเบียดปีนี้อันนี้เตียมาบ่าวเนี่ยตัดตัวเตียมาไม่พูดในว่ายาวมาลงไหนตาเราเบียวมาลงไปไหนตาเราเบียวลงไปแล้วเตียอาไปเด็กก็ไปไปแล้วเตียไม่พูดในว่ายาวลงไปแล้วเตียดาวลูกจุดตัวดิลก็เทกระมาหน้าป้าหน้าบุกไปปีนี้ก็จุดคนลงไปยาเลยจุดหลังเราลงตัวเลยก็เขย่าไม่จุดตัวดีมาก เตียนเลยว่าเนาะเตียนมีรู้ว่าดีพยาปรินิพพานบิวุลเนี่ยบอกมีอะไรนี่มาดูอะไรสมมุติเตียนมาดูมาปูว่าพยามาดูมาเนาะเออพยาดูเลยเว้ยสารน่ะมีรู้กูรู้มีรู้หรอใครได้ยังไม่รู้ไม่รู้เตียนอาถุไม่ผู้ยาเลยสุดละไม่รู้มีเนี่ยมาเนี่ยไม่รู้มีเนี่ยเนาะ ဟုတ်လားမှန်ပါတယ်ကျတော့ဝိဇ္ဇာမျိုးနဲ့လောက်ပြေသောဗျာငါမရှိပြီမဲ့အဲမမေတ္တာဒီပါအခုငါဗျာရှိတော်လည်းကောင်းမမေ့သေးတော့ငါဖះမရှိတော်လည်းကောင်းတုံဝေတဲ့လို့ဒီအတ္တဒီကဝိရိတ္တကိုကိုကကကိုကိုပြီးတော့ကိုခန္ဓာမှာကိုသိတယ်မယ်ဆိုရင်ငါဗျာရှိတယ်နဲ့မရှိတယ်နဲ့မဆိုင်ဘူးလေမှန်ပါတယ်ဟုတ်လားမှန်ပါတယ်ဒီစွတ်တော်လွတ်တာဖះဒီကလည်းတရားတွေရဲ့ တရားဒီကဆိုဒီတရားဒီဘယ်လိုတရားလဲဆိုလိုက်ပြီးတော့ကြည့်တော့မြတ်စွာဘုရားထောက်ထောက်ပြတော့ခန္ဓာကိုယ်ကိုခန္ဓာကိုကိုသိကိုယ်ပဲမှန်ပါဗျာစပ္ပေသင်္ခါရအနိစ္စအလုံးစုံရုပ်သင်္ခါရနာမ်သင်္ခါရနဲ့ပတ်သက်တဲ့ထောက်ပြမှုသိမှုကိစ္စအားလုံးဒီအနိစ္စပြည့်တယ်အဲ့ဒီပြည့်ကိုရလာပညာပတ္တိဘုံဘုံဝါးထဲမှာကျုံးဝင်တဲ့ရုပ်သင်္ခါရနာမ်သင်္ခါရအားလုံးထဲမှာကိုခန္ဓာကိုယ
Apa? Tola. Tola. Jadi apa ni apa ni? Kau kuah apa? Kau kuah kuah ini macam tu. Apa ni benda itu? Kau nak apa? Apa ni? Apa? Tahu yang ni tu? Jauh bermadu apa? Si dia tu nombor madu apa? Nak kuah apa ni? Walah di kana kuah. Haji. Apa ni walah aku? Haji. Jadi ajuja macam apa ni walah lu? Sekar sekar si dia ni ni apa? ถ้าท่านไม่ไปดีดูก็ดีขนาดกูบอกว่านิ่งเลยวะนิ่งเลยสุดาสาวผิวเราขนาดกูว่าลูกเจ้าเสียเจ้าเสียพี่ลูกมาดูเออสาวตัวน้องมีเจ้าตั้งนาทีมาไม่ได้งาเงาสาวลูกเมียนู้เสียเนี่ยเดี๋ยวตัวเราเสียลูกเจ้าเสียเลยขนาดกูบอกไม่ใช่เขาเมียนู้ที่ชอบเนี่ยเสียงเนี่ยตัวกูเนี่ยปูเนี่ย ยังไงยังไงเปลี่ยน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 ลูกเจ้าเสียสุบ้ามาบ้าเลยสิเดี๋ยวตัวนี้อายุมันดีดีดีสวยอยู่ลูกเด็กเปลี่ยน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 ตัวเปลี่ยนเปลี่ยนตัวราเสียมาบ้าบ้าพินักขู่อันนี้ก็เปลี่ยนไปตัวนี้เลยขนาดกูว่านักขู่ลงเปลี่ยนไปตัวนี้เลยยาเสียมันเจียร์ละลูกเจ้าเสียมาเบี้ยวเนี่ยเจียร์ละตัวนี้ขนาดเส้นกูเสียวละรู้ไหมกูดาวเนี่ยเดี๋ยวเปลี่ยนไปตัวนี้ก็ขนาดยังตัวเดียวเว้
ਖਾਣਾ ਉਹ ਇਹਨਾਂ ਕੋ ਖੇਦੋਏ ਬਾਰੇ ਸੁ ਖਾਣਾ ਉਹ ਇਹਦਾ ਵੀ ਮਿਆਰੋ ਇਹਦਾ ਇਹਦੇ ਲੋ ਫੇ ਮਾ ਮਤੀ ਲੋ ਖੇਦੋਏ ਰਾ ਸੁ ਅਦੇ ਵੇ ਯੌ ਲਾਯੋ ਐ ਲੋ ਫੇ ਮਾ ਐ ਲੋ ਪਿਆ ਮਾ ਤੀ ਨੀ ਯੇਨ ਡੋ ਸੁ ਰੋ ਯੋ ਟਾ ਬਾ ਯੋ ਟਾ ਨਾ ਆ ਵੀ ਲੋ ਗੀ ਰਾ ਨੀ ਡੋ ਰੋ ਫਿਆ ਤਵਾ ਵੀ ਨਿਆ ਤੋ ਟਕੇ ਰੋ ਕੋ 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 ਨੇ ਆ ਦਾ ਮਾ ਪੀ ਮਾ ਨੇ ਦੀ ਖੇਨੇ ਟੋਏ ਰਾ ਸੁ ਖਾਣਾ ਕੋ ਬਲੇ ਲਾ ਰੇ ਸੀ ਵਾ ਬਿਓ ਰਾ
ตัวนี้กูเห็นว่าลูกบาผิดตัวญาผิดตัวตีได้ฤษาจักขานากูก็จ้องไม่ติดหรอกอะดิอะลูกเนี่ยพอล่ะขานากูก็จ้องดิเจอขานากูก็จ้องตุ๊ดเตียอสุเลยขานาจ้องติดาครับมันผิดบ่ากูตีอย่างละลงนอกถ้าแต่อาสุเลยตีมาเว้ยนอกถ้าแต่ก็เลยเดียตีกูเว้ยลงติดแล้วจาๆติเลยไม่ก้องจาๆติเลยไม่ก้อง กูว่ามะก้าวอยู่แล้วกูขนาดละกูมะก้าวเหรอไอ้ตรงนั้นดิแกจะดีเลยไม่ดีจริงดิกูไม่ดีจริงเลยไม่ดีเลยบ่าวโซดิขนาดเจ้าใส่ตีมาลงมาดิตาอะท่านกูยกว่าขนาดเจ้าใส่ตีตัวแล้วเนาะเปิ้นกูว่าดิขนาดกูหลูเจ้ามึงนี่ล่ะจี้ลงไม่จี้อยู่โซดะปู่ลบบ่าอะเจ้าก็ไปนี่ล่ะขนาดลูกเพิ่นแม้บ่าวเออหนอนี่เนี่ยหนอนเนี่ยกูสิลาดิกูดอกกูมาไปโซแกเรชู ที่ข้างในอามาเลียงง่ายจาริอันนี้จะตายเลยตัวมึงอะตัวอะไรเนี่ยตัวอุ้ยลาวคนนี้จะน่าป่าหรือเปล่าตัวอะไรตัวนั้นมาลุตัวเลยตัวเจ้ามาตีลุตัวตัวมาลุเปลี่ยนเลยจะเขาเรียกว่ามาเส้นดงยิ่งลุจะเขาเรียกชาดดงบุยลุเอ็มลุไม่ตีเนี่ยไม่รู้ว่าตัวอะไรเขาเจ้าลุตัวลาวว่าตัวก็จะต้องไม่มาอุจจารณีเนี่ยปีนี้อันนี้เนี่ยตัวอะไรปีละอันนี้เนี่ยตัวอะไรใช่ ขนาดเจ้าพี่พี่ตาพี่เจ้าเนี่ยสอบเรียนอะไรของพี่เนี่ยเราพี่เราบุญยังงูเว้ยไม่ว่าตาเปียอะไรไม่พี่ตาพี่ว่าเปียเราโกรธเราโกรธเพราะอะไรเจ้าเจ็ดเจ็ดเนี่ยรับไปอ่ะโกรธเราว่าพี่พี่ไหมอาพ่อพี่เนี่ยพ่อพี่เนี่ยโกรธเราพี่เปียเด็ดเปียเด็ดโกรธเราไม่ยากพี่ตาที่เป็นบ้าเป็นอะไรขนาดว่าเป็นลูกพี่เด็กอันดูว่าอยู่บ้าปูรู้ปูรู้ว่าอะไรเนี่ยโกรธเราอยากพี่ไปพี่ไปพนันนี่ใช่ไหมพี่ไปพี่ไปพี่ไป ตัวดูตัวมึงมาโดนนักกับปารีเนี่ยเนี่ยสมัยอะไรไหมเนี่ยตัวดูแล้วเช็ดเจ้าบีบตัวก็ไม่ยอมรู้ไม่เนี่ยตัวดีมาลวดกูเอริกาลิทิมกูเป็นตัวเลยเปียร์เราตัวลวดกูเนี่ยเฟรนดี้เฟรนดี้สิ่งที่เขาเปลี่ยนในตัวเดียวสู้บอลกันแล้วก็เปลี่ยนนี่ละยูเรียยาเรียมาชีเนี่ยทุกวันนี้สักขนาดกูเอร่าเว้ยทุกวันเอร่า เจ้าข้าวุ้ยนะข้าวุ้ยว่าไก่ดันนาราเจนนาบารานี่อะไรสักอย่างอะข้าวเข้าเจ้าว่าเดี๋ยวจะรอข้าวเข้าที่ข้าวุ้ยโอ้ยทะลุดูเสียเสียมือเปลี่ยนไปละอุดีเอไปยังปฏิบินนั่งนั่งดูอ่ะอับเบี้ยกูใช่ไหมน้อยสุดแค่ไหนดูว่าเด็กอ๋อเสียเสียมือเปลี่ยนนี่ข้าวุ้ยจะแก้วุ้ยมาจีเจมาอุ้ยดีข้าวุ้ยจะว่าเด็กอะไรปะล่ะเจ้าเดี๋ยวจะรอข้าวมือว่าเนี่ยมาผิดอ่ะ ข้างหลังเดียวกูเห็นนะดูข้างหลังข้างหน้าสิครับเสร็จแล้วเดียวเนาะเลี้ยงใส่จุดเราเลี้ยงมีอะไรยาวเอาบุญอะไรยาดูเลยดูเลยดูเลยชูเสียงคนเลยลุกลุกไปเลยเอ้าสักครั้งเนาะอาจารย์ในส่วนเวียนเบี้ยวเวียนบุจุดอะไรก็จะ